係啊，各位聽眾，做咩咁奇怪？哦，喂，volume 冇佢夠大聲啊！各位歡迎嗰陣到底嚟邊啲學嘅節目，這裡台灣台北嘅邊，你咪到底嚟教我人講飄頭，我咪講你頂住禮拜我講佢蘋果嘅飄頭，攞禮拜講蘋果嘅飄頭啊，這裡禮拜我講北行飄頭嘅事，我係台北嘅邊，哎呀，俾佢開 live，motherfucker！ 你跟你講。你自己打定急未停，我差未停喎。叫 NG，哎呀，但個就係你 podcast start 咧，咪見啦，正過嚟好人搶嘅，邊咧 ？Hello YouTube 錄掉人歡迎你大家 start 咧未見嘅 ，OK， 這裡把我特別嘅邊咧就是老椒炒雞排哦，主編歡迎。Hello， 大家好。แล้วก็เราเจ้าอดีตัว Hello แล้วก็เราเจ้าออกเตียง อันนี้จะออกจูบีกับอดีตัวมาออกเตียงแล้วก็เราเจ้าตัวเล็บเท้าแล้วก็ต้องกินเป็นหลังเจ้าแล้วเลยเหรอตัวมาอย่างพันเองมาอย่าง여보세요? 冇寫咪薄薄，你一時個nasi lemak 歡迎 Hello 有呢個叫啲面格蛋咯，即係哦sayang so cute， Isinya besong na. 哦，我去夾咗一款一款呀，啊，哦，冇一陣本使起來了，一時 nocturnal 誒，baru 一點幾啊，一般啊未起來，我去夾咗伊。叫แล้วก็蒜椒或者最奶，唔是蒜椒嚟到最奶嘅，迪加基歡迎。Hello，朋友 ，Hello，就對。แล้ว總之咩？我就講物件是人講飄頭，係咪 branded 嘅飄物件？人是咪講係較貴嘅飄？假是真正 reliable 飄，成日成講哇，要買電器，甚至要買係咪飄呢？可能人講，人家己 feel 到人家己嘅生活入面。第一要緊嘅票上面對咯，嚇，哇，飄頭係死人嘅咯，特登。做咩做啊？做咩？很難暑假飄頭直直奧利咯，奧利杯啦。你暑假係咪票頭？講佢愛無愛本杯，愛無愛本杯。第一要緊，唔是第一要緊，對咯，第一唔係要緊啊，對咯，最重要嘅票上面。嚇，對我第一重要嘅票啊！我第一暑假是英國嘅票。係咩票？但係講啊，這邊你一行啊，你把你嘟咯，一行啊，你真係一行票頭咪叫做嗌咩？嚇，一行啊，乜嘢使一行誒？你係硬咧 number one， 硬 number one 啊！阿 John 嗰邊每你講呢句話，我未曉重要啥物重就要緊嘅 important 要緊嘅數，要緊important 意思。重要啊！有啥物事重要？重是中嘅中是無？唔是，伊是當，誒是哦。咁問下，你問下起來，我唔知講對唔對？問隻 question mark。唔係龍啦。我去冇用。佢有。重要。我未吹炭啦，重要。重要是的 Mandarin。哦。重要。你怪我未曉。唔怪係咪咪講你未你硬愛票上面？我硬愛票啊！我家暑假嘅票是五百度。五百度啊！五百嚇 ？Blue 啦，有個人叫嘢啦，這裡英國嘅票嚟。
这里是啥还是虾米？三塊你啦。布貝杜哦， Burberry 哈，哦，我特擺base แล้ว那邊 lining 有 check 嘅 pattern。對，哦，你做咩搞佢哋票咧？唔知本身數人哋數價你票，我接落嚟就是個這邊迄個票嘅。嗯，我就是整季之時第時一下整季就17號，因為做嚟 fashion show 嘛。呀，แล้ว做就一度 start 嚟 link 啊ตัวInstagram เลยที่กันเอา24 hours sales เนี่ย after runway แล้ว度超價帶住佢第一看就好啦，有邊有借？冇俾就借，俾就上 A 呢，本教我死啊！哎呦，貴啊！你講啊？這邊嘅鐳丹麥鐳4000幾啊 ？Ringgit 咧？4000應該是6000幾話。天講誒啊！啊，攏講我搞俾 iPhone 啊！你看，你 iPhone 咪是貴？誒，特別為 iPhone 唔是嘢嚟見我了啊！我只想 A 下冇交俾你 iPhone 哈 ，please。enjoyable。冇交。哦，你是講6000嘅 ringgit 啊？係啊。掉本。那個價講。我算唔掉，我成日講6000 US dollars。冇啦。Ringgit 攤啊 ，iPhone 實時係6000幾啊？啊，實時唔知6000個 start 啊？啊，5000個 onwards 啊。我使俾3箱咯。你 OK，那別人攏是假啥只票咯，只是假嘅。你邊講就是成個講 fashion 嘅上面，你邊講成個話嚟講是 Apple 對我嚟講是這樣，伊唔是成講是可能是 status symbol，伊是成個講你只 trust，你只相信嗰啲票嘅 quality 啊，攏有別嚟係咪？別嚟票 BMW。啊 ，BMW， 你看 BMW 嘅當然。我頭先做工夠睇到我駛 BMW。佢我頭先嘅車是一個 mini clubman baru 500半呀。because 我陸冠樓啲 Oxford 是 Keys แล้ว頭先我搭架車，แล้ว搭架車被 Keys 我搭架我係卡。壞去啦！我拖กับ我爸爸講 please 俾我一頂車啦！我未打閒，你陪我做陸軍呢？你較好俾我一個車，我冇去陸軍樓了。你學我500塊咧，我俾一個 mini clubman，所以我使 mini clubman 咧。頭先咧我做工嘅時候，我做工唔是喺 Oxford，做工喺 Gloucester， 所以我係 partner 對我嘅，我係隔離我係物件去搬去嗰邊咯。然後伊啲使喺我後邊咧，伊看我使嘅定價，伊講啦，你睇下做工咧，你較好去著類去買一個較好嘅車，好票嘅車。啊，無你若是使一個 mini，你就要死嘅咯。So 我去做 Louis Vuitton 我買一個 BMW 3 Series 嘅 BMW， 哇！使佢哋爽啊！唔知是我使 mini 頭成แล้ว買 BMW 地大嘅謝啊！我成講真就爽。So 下嚟點知舊家睇下我弟使BMW 了。我有幾難頂啊！睇下我使 BMW 本。這是你第幾頂嘅 BMW 啊？哦，等啊，第5頂啊！你免食條大漢咯，車啊！แล้ว真正 reliable 咧就是แล้วล่ะ你使安卓看本แล้ว我本是สุก伊個票我細漢嘅時候我係馬甲爹搬去哥倫布嘅時我嚟講買互我媽一個藍嘅色嘅 BMW， 所以我細漢嘅時候就揸一個 BMW。哦。所以我係買使一個細頂嘅 BMW 內每年使去學堂，去駕車，所以我就揸一個票啦，揸是一個好嘅票廠啦。特別人啊，我讀嘅點解人是做一人嘅為準嘅事啊，做為準。學嘢嗱，史上我就係啦，咁拉人家好事啦。
特別是個伊個搖頭，特別真正貴哦。呀，啊，真正貴哦，睇下。叮當冇貴咩？當今間係貴咧，接落來冇是貴。又貴啊！別人嘅票，當我有伯嘟加 BMW 嘟，個奧迪嘟嘅奧迪嘟。看講是係咪物件咯？I mean 就衫啊，是鞋啊，是車啊，是電器咁樣，冇相嘅嘛。你我知啦，特別你係你貴咧，係咪好多經濟嚟啦？已經係咪？確定啦，講白行噶啦。就講係咪件經濟嚟呢？如果了你用嘅冇上嘅票啦，第一感覺就是這是我第一暑假嘅票。好，你了物件未使夾，跟你夾一行去somewhere嚇，你是咪夾嘅票？我嗱呢我所講過，你成個所講個你唔要講係咪票好？我講成個嚟我前借咪 robot 就好咯。唔係特別冇咧，你是講隔了嘅票，in general 隔了嘅票，你第一嗌嘅票上面，你使經濟行嘅，所以講你特別 settle 會未使請下你票嘅，不你上面特別你特別要經濟行嘅票嗌啊。哇！唔知我有啲 anti design，我就有啲 anti 就你看你 designer 嚇，但我冇票，我冇票，我 only 票，特別我講我係票，我小嘅票是 Apple 咯。哦，冇你講成個咪成個you know 講實會就冇呀咩嘢咪就係咪 handbag 啊咪 designer handbag 啊呢個，but I mean 對我計即係你計冇需要 ，because even 講我 even in one year，我咪講實個講人哋俾 Louis Vuitton 啦嚇，講到愛有啲 monogram 啦而家，但我愛就啲講啲經你講冇 monogram 嘅，所以嚟講人看到面前講，我即係是 from 蝦米 brand 嘅你是唔是驚人看到？如果一看人買 back 是不可能看嘅票呢？嚇，something like that yes，啊 ，OK。So I rather 講 based on thing。a bit more non-descriptive。你係去咩咧？把什麼啦？vui lu ton 嚟啊 Louis Vuitton。好啦，這裡 OK。So 你 usability， 你第一 trust a brand 係咪？哇，特別看啦，是係咪裝嘅物件？你講行啦，你特別經行。件嘅物件，還是車，還是。佢哋兩個講嘅了，特別我俾你講，就是講你學你 generalize 一行嘅 brand。哇，就幾啲睇物件你要緊啊！應該是愛安尼款梅啊，種你試試無你去甲人，會去甲人招你拼你來買迄項物件，誒 brand。蘋果，好啊，你蘋果。蘋果啊，我們是蘋果。我哋都想到。真係我冇想別嘅。OK，你想就先，我每百人先。啊，查某婆。嚇？查某婆一個票。第一上線。唔別講啦，你安尼查某又係查某對票國家。係啦，我冇唱，我冇揸書啦，往潮女呢。我冇揸書往潮女呢。你就講你是成個好像就想到 number one brand 是你嘅最佳 number one brand 係咩？講我想少啫。When analyze。真正 specific 嘅嘛，對蝦米對電話啦。我知，確定嘅講，我俾你講住你第一 number one 嘅 brand in general 係咪？你第一世界嘅 brand，冇插意思 usability 係咪本好你第一世界嘅 brand？我想啫。嚇啊！我做咩是不係嘛？同我講咧，應該中間蘋果本嘛，啊，第一機。哇！Sensodyne。係咪 Samsonite 啊 ？Samsonite 超 hit 歌 ，OK。我用 Samsonite 嘅 ，OK。Samsonite 嘅超 hit 歌。即係浪平平啦，我唔是講即係唔是講就會得隻貴物件，即係依是上線即係票嘅物件，你未使用白行嘅超 hit 歌什麼物件。OK，呢個有超 hit 邊，你用下面超 hit 邊？哦，我用。哦，超 hit 邊本事啊！啊，咩名啊？死啊！我未記啊，啲名。我用 Oral-B 呢 Oral-B 啊，對 Oral-B 對。Philips 嘅超 hit 邊未歹啊，即係好呢。嚇！我今日用 Oral-B，我用電嘅超 hit 邊本是 Oral-B 嘅喎。
我冇用 Oral B 嘅喎，做咩搞咗 Oral B 嘅？我 Oral-B 好好用嘅。我看到伊嘅車幾大，啊，我都幾大車，我都幾細。啊！誒，我係 Oral-B，我細漢時用起時我穿 braces 時我19歲嚇，19歲起時我8歲起時，伊人講我就 because 我就只看 cos bin 我嘅 braces 我就 bin in between 啲鐵嘅伊 bracket 嘛，所以伊嘅 Oral-B 嘅 toothbrush 咪是圓圓嘅咯。所以伊較用伊電伊較用插落去 brain， 我還是去我用 Oral-B 嘅電嘅 toothbrush 嗰個當金。啊，我真好用咧。好用。關少啦，我唔使講，特別我 almost 嗰日都被 try Sonic Cat 啊。Sonic Cat。我想被經，我想被 try。Sonic Cat 我呀。啊？怎麼不會是啊？伊票上面小金係咯。我都講啦，我都講個手機邊我都笑掉。嚇！你是 Sonic Cat 啊？我只暑假咯，因為未拍。哦，有幾年啊？咯？有一個做個，這個啊，應該超過2年3年啩。我係看，我係實是過年啊，我係這個 improve 起啊，我係手機。哦，白呀。唔是白喎，伊講個我去特登去寫嘛半年，伊講improve 只隻啊，無你會使到嚟過家來啊。哦，我等要清到啲啊，講到手機，我等要清到我嘅嘅。誒，你講下你 bracelet 嘅時嘅手機邊啊？哈哈。我白嘅時啊，伊有互我，伊有叫我買啊咧一種嘅手機邊。冇，轉好 bracelet， 所以伊會邊那隻先到一個坑。哦 ，sorry， 這裡唔是嘅話題啊。哈哈，我只這裡講。哦，係你 fish 啊 ，fish skin 啊，咩嚟 ？fish skin 啊，看啊。虎皮啊！哇！一即你食個未吃啊！即包啊，我借落啊，會食個了去喎。我知意思成新嘅 flavour 咧，有係 salted egg 個較好食喎。嚇！咦，係你冇好食誒，食個要空㗎了呢。即你食我骨頭性嘅，我骨頭性咧煎隻牙鏈。我暑假食係你香港誒，特登去香港誒個別店度要叫一包嚟食，炸魚皮。這唔是想食老漢食嘛？伊都唔是安尼，食咖喱安尼咯，唔是大人要做安尼大白個安尼咖喱。有當今我豆，嗰條豆係超靈，佢哋超靈鏡。你豆係咩物件？我嚟看。嚇！但係我豆嘢都個冇看到啊！我冇訂，都係變出嚟個。嗰條啊，即是我 Invisalign 嚟啊！誒貴哦，你做啫？貴啊！啊貴嘅話，我使買 iPhone 3粒咯。嚇！Sorry， 我講我超靈 good 啫 ，snap 掉我嘴裏面啊！我會記起超靈第聽嘅喎，我古早白出去時啊，我第無暑假係超靈嘅。我無暑假白出去，但你 appointment 成個可能爭取啊，你講聽個半時。是咯。當佢先個門人聽，比較說 every week 我知道係咪吹，所以冇講實到個，頂到我白手機是一季節期，只一轉就硬咗。啊，了一個哇，一季你吹只酸咯。特別超靈第聽嘅，我覺得。你超靈食本未食哦。一般啊，一般啊。誒，你是講你 separator 放到啲中嘅嚇？唔是，我講是。我唔是講 separate， 我講超靈，像是 rubber band， 可能白掉，碌白嘅咯。啊，靚嚇，OK。啊，知咧。top and bottom 嘅咯，白頂邊嘅一啲。OK，嚟係咪飄過這句啊，這是我會唔會我接到上啲喂？係你，nasi lemak。飄啊，你講。是。真坎坷誒。哎呦，亂嘅。OK，if 我攏隔了想啦，攏隔了 struggle，隔了想，但面少，你人
只 favorite 嘛，真係 favorite 啦 category 無成 category 有無成 favorite 嘛？成個講車吼，車英國中嘅第一嘅車是我嘅 dream car 咧。哦，你講是新嘅啊？啊哈，講是新嘅，唔是古渣英國做嘅，那是 BMW 嘅票咧。啊，迄個 Auto Bavaria BMW 買起來葉條頭，所以人做嘢了較大頂本。古仔是按照 Mr. Bean 嘅啊。哈，古仔是哦 Morris。哦，你是講 mini 嚇？mini。你相信我啦，你買下嚟食啦，伊個古仔啊，你成時你底啊，你會開出來嘅。香港 Flintstone 啊，你看啊。你成線伊俾特別成線嘅，俾巴士 MOT 是特別伊人特別做嘢 welding，按照講福建話 welding 我未有。兩鐵。然後一鐵。啊，兩鐵啊，啲一底啊。當今特別以前嘅漏水嗬，破坑啊。啊。特別 mini 我。咱嚟講未出，咱講車咯，嚟到咱嚟講車是噶啦。車你自家咩票？看你自家票，往時你個冇阿未有個喎，成個我頂白當然是 Apple 出車，我冇可能會。我本是屬緊 Volvo，我屬緊 Volvo 嘅票。我屬緊 Honda 喎，我話 Honda 嘅。Actually Honda 真係好車 ，Honda Accord 伊古早 Honda Accord 真係 reliable。Actually，嗱我講聽下，我把那個有過車是哪頂呢？我搭頂車，我買到哪頂車過呢？我哪頂車嗰時 Honda 嚟，然後頭哪頂車嗰時 Honda Civic，特別我當見老啊，即 Honda Civic 就近個 kilo 車，所以我拔刀時特別話拔頂，我唔使俾我咩票過。So 話你下面啊，你 MPV 得咯。哈，掉咯，所以我特別話你咯，所以我唔知我愛 continue Honda 咧，還是俾白票 ，because 我只暑假 Honda，因為我講條我嘅車話係啊，我頂到頭先頂車是花11年。哦，哈，我當今嘅車，當今花掉嘅車是8年啊。係 Honda 本啊 ，Honda Civic。Honda Civic，直接叫啊，搭我部哈。我叫你搭我部。你換是日本車嘛？或者你就你喺美國啊嚇？你就德國車嗰時面你嚟換過無相嘅。特別我是驚講伊嘅 maintenance 係貴，所以一啲對，這是伊嘅頭聽嘅，係你咯。但伊又冇咩出事嘅喎，所以就 OK。I 講，有啊，大擺正派一邊派嘅 VW 加VW 加 VW 呢咯，大擺派。我 VW 是 because of 講伊嘅 gearbox 嘛，對，就暫嘅事。一個會咧，人咧講老嘢咧。啊，因為 VW 伊人老累個真係濟了，因為伊人嘅寬出來伊 emissions 誒，就講啊，伊人講偏話講伊 emission 誒濟，伊老人打3年呀，了人吹彈講伊人講偏話了，伊人特別叫伊人嘅 diesel 嘅車都對，個了，但係貴嗱白冰，少都人會跳，少都對 recall， 了個有OK，別人阿啲阿機車 Toyota， OK，而且有些我爸本是用 Toyota 嘅，所以我習慣是 Toyota 了嘅。啊，但如我本是換了 Toyota 嘅車。兩時你看下 brand loyalty 是很起啊。按照冇人講緊少啩，冇人講不如多個。格里莎，我頭一頂換車。不如多未歹嘛。好用，唔知哦，剛剛今日你去打包啊，換頂車幾塊。細細頂嘅，弄到人啊，唔要緊，弄到物件唔要緊，就咖喱間呢規定，唔要緊。不都買樣車？真好用咯，佢哋車。呀，我應該是暑假，應該是奧迪。哦，
哦，特別我細漢嘅時 ，because 我係發得樣是未車嘛，所以我有細漢時都坐過只啊 ，because 樣載車去學關嘅時候坐咗，所以應該是正坐咯，大學書啊、BM 啊，係你 Jeep 嘅車冇踩過。不過咪大家買車 BM。不過咪大家。我有啦，特別真有翻咯，because 我細漢嘅時候，哇，我對我嚟講看到嗰啲車，哇！啷細漢嘅時啊，就講壞車啦，係定到啊，我記得等啦，我定到我看到車我壞時，我唔是話咩票，我是話伊個包 window。啷把話包 window， 包 window 哇，Honda Accord 嘅會啊，定到時我朋友嘅 Honda Accord 會。我定到成係是真有講嘅，我真有暑假係咧because 我記得嗰陣時我媽的樣是包係咧人車，帶我去 school 嘅嘛，但當我grandma 咧問我，伊見到你時時問我講，你是個借咩車？我借 stupid 嘅，我借人車。YouTube 當見啦，當然好嘅。講有車都唔借，都去借人車就講。人車爽啊！because 我細漢嘅時真 cute 咯，就一頓幫我人學一個人車嚟俾自嘅啦，6頓嚟，我見啦嘛。這樣你這人嘅啊？翻到就有，翻到就你看。你坐啲人嘅卡頂管都嗱，這樣你坐咧？冇，一人車大人應該是坐兩個人嘛，對。我人見到伊搭一個幫到佢哋 handrest 入邊handrest 入邊都坐動，了佢睇坐定面，佢就坐卡所有包奶。攞沙贊咧嚇，沙贊咧嚇。沙贊咧，我佢記過之後，即係教你啊，唔被翹頭咩？別啦，見啦嘛。我記定到你講條搭係你幫你 handle，你成日用 handrest 會有，係你係自己幫嘅。我定到時我去教頭毛啊，喂爸爸係嚇，你本身係自己幫嘅喎。我冇借過你係啲都冇用都借。當問有 baby sit 咯。啦，該出邊哦。係隻幫啊，我係隻幫顧家。我嚟係隻幫顧家，我識㗎咯。我依係一隻班嘅，我見到俾佢借。嚇，對，我特別教頭毛成日看嘅咯。哎呦，借機器啊！แล้วก็ออจูบีเลยออจูบี係咩車啊BMW 哇！你當機唔係 BMW？冇，當機冇借，當機還沒簽冇借。哦，那亂你爽啊邊？當機哇，當機仔好車，仔好車啊！驚咯，係啊。แล้ว鋪幾路係？要咁樣浪位 iPhone 只係 iPhone 路頭卡。你唔是鋪幾路係，是啦 iPhone 路係。iPhone 路係劍㗎啦，錘㗎啦。แล้ว我哋ดู呢車啊？我當見我當我是話 Honda，我話 hybrid 嘅。hybrid 啊。hybrid 係咪 ？Honda。Honda 係叫做 Honda hybrid 啊？唔係。哦，sorry，Honda inside。OK。inside 係 hybrid。我係個半 size 就係 hybrid 嘅車。正係車先係要。一件慢嘅事啊！一波聲。engine 係我都冚起嘅，但係。你話你 stop 個 traffic light 先你立 brake 嘅時啊，而 engine cut off 嘅。你都真唔知？你真唔知？有正車要嘅。美國係Prius 是嚇，定到 Prius 咪是最出名啊，Toyota Prius 是 hybrid 啊嘛，แล้ว伊個車嗬，伊特別 manufacture 特別到伊個聲啦，嘅聲棒嘅聲，所以人家聽係到，唔會叫人。我一來路後邊嘅都唔知。You know, imagine what is from Penang 滑落去 KL and KL back to Penang on one tank of fuel. 哇，真係 sell。特別好 ，sometimes 你話 city 嘅聲有鬼你話 highway 文化 hybrid 時。冇話 highway 卡聲。Because I thought 伊人是 hybrid 時嚇，你那是話 highway。
because 伊等的时候伊用油，你 short。你只第一是伊时较慢的时用电。行的时，你伫行的时，你都要 continue 行，你用真正少的油尔。我知啦，你用第一隻油的時，你 starting from。但是你 hybrid 的時候，你 start 時嗰陣是用電的。電啊，所以變做曉，嗱我嘅朋友就是講伊換 long distance 的時啦，伊就because even though 是生油，特別你換咗 highway 時，伊本用咗油。但是講嘅是成個 city try， 你講換啊，慢慢行邊淡薄，可能係伊邊ปั๊到油咋，你啲叫電咯。每嚟你特別用啲電嘛，to charge the battery。係啦。我做乜嘢啦？我用油啦。Not necessary. Because 我把行嘅Not necessary. 你換 Prius 要 technique 嘅。你立 brake 嘅時 charge 嘅 engine 用啲 kinetic energy to charge the engine 嘅。Yes. So when you go down the hill 嘅時，你慢立 brake。你慢立 brake 啦，你 just 動你 brake 呢，it already start charging 呀。So 你換 hybrid 嘅時，個 normal transmission 嘅車，伊個 technique slightly 唔同。In terms of 你嘅省油啦，但是你換 hybrid， 特別你嘅 style of driving 就是 transmission 嘅 style，then 你 actually 冇省油，你省油，你 just 省淡薄呢。特別你用伊個 hybrid， 伊個 technique 冇同。我跌到你講咩？我 dream car probably 是 Tesla 咯。哦呀，我本愛 Tesla， 我本愛。Because Tesla กับ Apple 嘅車就是 I mean Tesla 是成個 why Apple 嘅車 for Apple because 伊嘅嘅 pay a lot of attention to detail 啦，我就是講。反正你Malaysia Tesla 都冇咯。特別 Tesla 呢貴，我就冇再特別。那是我買俾 iPhone 20年，我可能冇得再特別啊。你誇張。咪等到20年嘅時候，伊 Tesla 係笨嘢咯。嗰隻 Kia 有佢。冇啦，應該 produce 個笨嘢嘛嚇。當然我未有，當然冇再掉貴咯，你就賺把錢啊。我只貴嘅錢。我問下路易笑。I mean OK。百幾錢嘅。我唔是講我諗隔離本時買Kia，我期待點買買少少嘅 mini 咗啦，係咪車會使？我爸咪是定當時我逢識時會搭車嘅時候，佢講我係買車我啦，我講我換車，我冇搭白嘛，定當我係 passenger 我搭白啊，我朋友載我咧，我 accident 我 parents 問我搭白，所以又冇買車我咯。你我講我愛買車，不咗我搖我爸講，好似之時我爸嘅。加多加一點，然後俾一頂車路，後尾扶咗加出來。我本是電 Tesla， 特別我有煩惱淡薄即個 Tesla 嘅車，伊安尼大嘅電台啊，用起來了，你要安怎偷即個電台啊？要安怎合格去啊？真正空空咯，無安尼好。但伊唔是去，無安尼好可以世界。咩啊？你睇換嘛？就講你去一個 station 咧，是 you just yes， span 你啦。After your lifespan 啊 ，after your lifespan。after lifespan。你攰嘅電話，你安怎點合格？你要安怎偷起來？是我是煩惱是伊個世界嘅，you know，伊無咁樣好可以世界喎。特別唔知，我唔知應該是要 address 係咪就 issue 掉。I'm not so sure. 我唔知咯，我冇 look into it。就會 address。OK， 我每路人看錢也 simple 呢。Malaysia 冇啦，但係這邊 US 我真係有，都是人 US 這邊人recycle battery 嘛。這邊 even 你嘅 lithium battery 你 NiCad 你 still have to dispose in a right way，but 你 lithium battery 你 lithium 你都 recycle。So Tesla 伊拉用。I think 用 lithium also. So after 用你 Tesla battery 了，伊 degrade 了，you just recycle 咯。
冇咁樣用哦。你講 recycle lithium 真係坎坷 recycle，你去 Google search 嚟看啦，你按照 recycle lithium。我而且我是講，英國中是講，唔是講我一部 recycle 嘅 product，而是講我 sometimes 你用。你因為你 save 隻 energy，but 你 recycling 嘅 process 要 take 隻 energy 過伊當然你 save 嘅 energy。no， 並本有數，被 manufacture 本伊人用錢隻 fossil fuel。成個伊嘅 footprint 啊嚇，伊 carbon footprint 真係大喎。你被 manufacture 是用錢隻 fossil fuel，你被 recycle 是個再用錢隻 fossil fuel， 真係坎坷 dismantle 個 recycle lithium safely 嘅 ，because lithium 入邊有錢隻毒嘅藥。個有就咱講過，特麼個都把講潮後啲條，大粒頭咧，大粒頭車。我當今我無 ideal car， 我車我 just whatever is practical。So 你無 brand， 你無我買物件就是隔了 whatever practical 就掉了。你無 brand 啦。我買物件時，我買物件時，我借條家己想 ，OK，what are the parameters？What are my requirements？ 你除掉成日講一個 consistent 嘅 brand。我用我 requirement， 我寫我 requirement， 我係 requirement 就是我 reference point to keep。我寫咗隻 spreadsheet， 特別 anyway， 我每日講你有成日除掉 consistently go through 你家己嘅 criteria 咧，是 consistently 一個票，你 always 就對起伊 ，always deliver 嘅。貨車。整個 computer hard drives 就是 Western Digital。但 like that 啦，我是講，一車你路揾看嚟票。車我頭一頂車都是bang up pretty fucked up Honda Civic。Honda Civic 就是好啦。我看架我aircon 換歹了，我 heater 換歹了。本嚟好啊。我 still 看。Then after that 我去 Boston 也是我用車了 ，because 我 subway 嘛。So after 我 Boston 我搬來 Kansas 時，我車嘅物件唔通問我 ，because 我袂曉車嘅 actually。So 我問我嘅朋友啦 ，because 伊人有買車，伊人suka 車嘅物件，所以我問伊人講誒。係咪車路 recommend？ 呀，伊人講，Prius C 出來巴路新嘅，that one 2012巴路 introduce 呢，so everybody 講，not bad 啊，較好，有較 impact because 個 setting compared to the normal Prius，有我看佢哋，有我看我 budget 佢哋，有我看我 WiFi，我 discuss 啊 ，OK， 買 Prius。做同叫我話用掉是上條啦，上頂啊。Until now 冇 problem 啊。OK， แล้ว講白行時，但我諗講 A 嘛，冇三嘛。A 過了啊？三。哦三嗬。係咱講三時。講三。三你實講隻字啦。你實講隻字。你實梅雜波啦。嚟你雜話梅姓雜話報成講，你實講隻字條。了解，後你講嘅了。十里咩實講？我結果我係殺到啫。哎呀，笑咪齋！我頭先講啊，查甫啦，我唔知其他人啦，比majority 我係朋友先咧。我諗俾淨係謝啥？冇情嘅。From 下嚟下，我諗屬大 brand 都冇情嘅。照有一撲嘅，你邊話俾 iPhone？ 我 iPhone 我特節用雜起物照就開起嚟用夾咩吸物照啊？你講即係得唔得？是唔是佢得過你掉到殺到唔一情過晒，對唔對？特別我殺到嘅衫唔是 iPhone 啊，你貴嘛？特別你夾起來，你話講你冇情嘅衫，你夾起來啦，你差唔多啊 ！iPhone 特節喺啲用咗晒哦。我點只只都就即係，這是我拿晒笑起來嘅衫。啦，我講我講只貴啦，但是我講平基本咯。我是講我睇你嘅，你係衫情貴到對。我用嘅我 iPhone 我揸起我用。我去 check 伊個 screen time， 你有隻新嘅 feature 嚟啊！剛才考慮用乜嘢啊？未使比較 phone 啊，你個 phone 嚟係情嘅咩味嘛？特別我免情衫免情球，我 phone 我對用啊喎。我撳開濾咧，我撳開濾，我開就掉喺電話裏咯。你講大波冇咩？就個你Blazer 啊，嗰時。
我覺得平 H&M 嘅晒 ，H&M 大嘅 H&M。咪講特日啦，你出去嘅時呢？嗱，即係 Old Navy，Old Navy，我冇去曉時都穿係咪晒？我冇去曉嘅喎。古早咧，係咪講白路古早？古早我冇咩曉 ，I think 我出去時我咪是穿 H&M Old Navy。H&M 就扮機嘛，這邊。H&M 啊，我係 jeans 一條啦，有 discount 嘅時用是把10個塊20塊呢一條。啊？然後我 T-shirt 啊，我 T-shirt 嗬，公司5塊，公司10塊。T-shirt 咪講啦，伊 T-shirt 啊。啊不，我 shirt 啊，我 shirt 啊 ，shirt 我較貴嘅 shirt 啊，定住我去買 Banana Republic 嘅，我舊年時穿嘅。一條本是個30塊，30幾塊咧，真正少，真正少。有幾 set 呢？咪講安尼啦，幾 set 都開啊幾類。幾 set 係咩？你舊年時穿成個去。哦，特別我 suit 我穿隻褲嘅嘛，我 suit 穿隻褲，特別我 suit 較貴咯。我是想有你打波，人買白色啦、灰色啦、全灰色啦，第2條白色啦，第3條白色啦。你邊想寫嘛？特別我 suit 較貴咯，我 suit 到我 suit I think 我特別馬來西亞做嘅啦，我一條個700、800。冇較貴嘅，一條差唔多1800咧，另外一條差唔多2000幾。OK，成個，你有20條嘛？你會加做一條，或者是你看到水嘅穿，甲是水嘅布啊？是唔是？我嘅 concept 就是安尼咯。我買我講或者即係穿幾多？特別我特別會穿啦，有穿我嘅會買咯。啊，穿一刀咯。破嘅。啊，冇嘛是等有機會穿咯。等下係咪放出嚟再穿咯 ？OK，咁你冇講你票過嚟。即個票啊，我看者。古早有一陣嘅時候，我直直買下個 FCUK 票。哦 ，French Connection。唔是 because of 伊嘅票 ，because 伊嘅 design 咯。誒，你知係你咪是第家機咯，腐竹，叫做腐竹嘛。FCUK 腐竹嘅票。第家機呢票嚟喎。即個冇穿到係咩票？我看者。定早時我穿一條 T-shirt，唔係 FCUK，是我色 T-shirt，那其實嚟自係 FCUK 嘛。然後定早是少年嘅事情啦，還是小時候 ？Because 可能咩？冇，你 flight attendant 講 ，Oh my， 係我朋友前去 library 可能咩都係學阿伯咩，伊唔知這是。係哦，特別這是掉啲嘅，這是自己吹來吹聽嘅呢。I mean, it is a whole campaign here 就是 because it 即係 provocative 啊，你看到誒，頭路上講伊是 FUCK 嘛？嚇 ？Sorry, no, I'm not talking to you, Siri. 有個 gas 咯 ，gas 衫。哦，你呢條猜看嘢清未清下？冇，但是冇，你特別靚啊！但是你話穿幾多路都冇咩 special 物件穿，你穿嗰啲。誒，我問你是自己 guess 伊嘅 style，還是自己伊票？還是你穿一成啊？唔是自己伊嘅票咯，伊嘅 style。哦 ，guess 嘅 style 係咩我都唔知。嗰條 season 嘅嘛，唔是咩？係啦，特別做咩事冇像 season 嚟講，你本係自己 guess 嘅，是自己票咧，還是自己伊嘅票綁出來嘅？成個較好咯，伊嘅布較好。但是是自己伊嘅票嘅 choices 是啫，你唔是成個講伊一嚟玩。是啊，maybe 是啊。伊人嘅票嘅 buyer 啊，伊嘅 design 啊，所以特別是客路啦。30條哈，無穿到啊，一刀無穿到嘅。喲，破嘅。Rare London 唔知係咪嚟我 online 買。係你貴哦？英國嘅票，英鎊嘛，對我到都是貴啦。點解是買英國票？你唔要去巴塞馬蘭買啊？冇，我 online 買嘅，你所買，所以。แล้วโอเคก็มี票ก็ A 票 Yes 係第一隻咯 Yes 冇咩情 handbag 係咪俾佢講啦？但我猜看 Gucci 嚇 Chanel 啊冇啦冇你好 get 啦Louis Vuitton 誒我想講你兩個沙聲啦唔係講OK 沙聲沙個嚟講咩 OK 我準備你沙 Burberry 喂，我啥啊？
有真係 brand 本啊，本真係 Burberry。講下 Burberry 是計係咪？我 suka 伊個 quality 咯。quality 所以你請隻股啦。我準備啊，你嗰啲英國嘅嗬。冇啊，我大電嘛。哦，我想你 suka 咧，你多啲英國。了。了你是個伊打漢隻股，所以你有伊什麼 jacket 咧？我有伊 jacket， 有伊 trench with scarf， 有伊鞋，有伊。你有隻 duplicate 咯？你幾條嘅 jacket， 幾條嘅？啊有。你睇你夾起超過30行哦。敢若三甲有，我敢若三甲無呢款啊。咁你是夾啦？冇，我買較隻 classic color， 較隻是。裡面 lining。有誒無。一大你是 Burberry 呢款。啊冇，有啊你個招，你我個招咩？係咪嘅？把你裝嘅衫 Burberry， 我想要種 overcoat 呢。做 sweatshirts 啦，伊個 cardigan 啦，了個有 jacket 啦。我唔係清掉，本是 jacket 多處清掉 jacket。我 cardigan 是 Target 呗。Target。個 glass 淡薄。Target。那 Target 個 glass。喂，個 cost 掉。阿無就是去幾哪種嘅咯，阿瑪尼啊！哎喲，阿瑪尼是幾條嘅票就講聽。無講真條本啊 ，please 啊！做咩咧？條咩人做？我無明白。唔是，嗰隻是個阿瑪尼，人是隻條嘛，成個毛毛菇。這個錯咗嘢啊！講條啊，即叫毛毛菇真條本啊，你買看，咱去意大利嘛嚇？是嚇，去意大利嘅事。咪笑笑下，能夠看個幾哪卡對你啊？係啦，我只係講啦，真曉啊！伊我講啦嘛，等下我去，你咪接來嚇，你咪接來我講水。來，講直接叫來嚇。很啊，別票講咧。磨黑。幾哪粒啊？你講聽到？幾哪粒啊？我真係無用嘅，我去買我物件，來去買物件，我可能看你大卡個看細卡出來。買衫下是買啦，嗰啲有壓地啦。買衫有買下，買衫買下買皮啊，是嗰陣是無呢。佢哋冇俾講 back 個，佢哋講衫了成，個人亂搞講衫成，有呢個係咪衫個？我還沒衫過啊！我還沒衫過啊！唔知啊，來有啦啊 ！H&M 本有啦 ，Zara 本有下 ，Zara 本是 Zara 個白嚇。Zara 是成個 one step up 咪，但係我 compare 啊 ，Zara 是雜波衫咩？雜波冇，雜波本我同你講下自己，我去破去啊，我猜唔破啲破口啊，極死喎。英國店，我想講 Zara 是雜波嘅衫，冇英國店直接我去英國隨路咱白白去行。OK 啦，啊來啊咯，嗱，就係講兩話，就講炒來啊！很熟，我諗你講到你而家個底啊，係咯。誒，毛毛菇我俾梅露盯住我放你聲下，你聽到是唔是你聽到嘅聲啊？嚇，你聽到未講？是嚇，係咪？你落掉，你聽到嘅聲是你聽到我落？我落掉聲。哦，但係是伊唔知伊咧 speed bằng 冇事什麼啦，冇可能喎。我想你聽到嘅聲，你bằng來落一聽就開聲，一聽到成個是伊嘅 sampling rate 冇唔掉數啊。哦，但係我睇啲每個口嘅喎。你係咪？你睇啲每個口咩？我嗰時講我聽到咧，我行去外口。嚇！你聽到你每次聽到咧，嚇！咧我就是掂 microphone 出去嘛。哦。咧我睇啲每回回個。哦。一隻加兩轉。有你聽到一時，你看上就等住你叫啊咧。嚇！咧我就是 replay 到對咧，我就隨步落咧咩？我放個兩聽。Transformer 曬啊！好啦，係 Transformer。你聽，一隻聲 slow down 嘅聲就。
你是 normal speed， tapi lu slow down 了咯。我咪嚟攞啦。嗱，聽我 speed up， 我 speed up。耶，睇到。男仔叫我死掉了。他们物件啦。嗱，我聽我放電台啦。是狗嘅聲嚇。大浪啦，唔夠。特別，我要 clarify 啫。你聽到你前提啊，聽到是，伊聲是上安尼，係成怎？較無安尼辦，較無安尼辦。嗱，這是攞刀。你無安尼一巴聲聲。哦。嚇。差唔多，你看。唔知係四定嘅聲。就是啦，咧男仔直頭講，你搞死掉啦。OK。Anyway，嗱就嚟講啊，會講比較大粒細粒啊，蘑菇、綠票啊、衫票上面，是㗎。我知你是個阿瑪尼嘛，我知你就是個阿瑪尼嘅。伊無票，我冇相信伊。有我搭到你教西嘅 A 片嘅嘴。呀噶，冇啦。你票我知，你是個阿瑪尼咯，我知是個，我就講，即係跳落嘅就是個阿瑪尼嘅。較少咯，看到伊呢有 offer 呢，就立。你是個阿瑪尼嘅票是買來是個，你是個伊嘅票價，還是個伊嘅係咩物件？古早是屬價伊嘅票，但當今是較屬價伊嘅 material 了。哦，伊 material 咪怪好本嚟咋？哦，我嗰陣是買阿瑪尼嘅好，我唔係買過阿瑪尼物件特別。笨字咯，咗你並俾隻笨字啦。如果你看好嘅人講話笨字咯，10 call 呢 US dollar。別，等我講聽阿瑪尼有隻字屌嘅就係。對。我俾一個切過喎，你啲。Excuse me。嚟，你一條8，你一條8 8 9 0 8把100 call，就是個貴咗 game。你是買係咪物件一條底褲啊？一條 T-shirt 咯。T-shirt 100塊啊？係咪？我100啊，後做比一條8 8 9 OK。Please。老問講我電話貴啊？嚇，講老實 ，T-shirt 一條100幾塊？嚇。冇啦，冇問題講，計食就多是 RM 還是 Euro 還是？dollar RM 100塊啊，100塊 RM 等於是30。OK 嗎？冇啦，阿媽你 exchange 嘅錢咪是about 8倍到8呢個嘛，啦 RM。冇啦 ，offer 係400字呢。8字呢？你看這是阿瑪尼 exchange。Australia buy 2 get 1 free 個。阿瑪尼 exchange 唔是阿瑪尼喎。哦啦，阿瑪尼 exchange 較便宜啦，較便宜了你講最近買嚟Georgia阿瑪尼嘅物件有喎，買嚟係咪物件？有，我用 perfume 啊 ，perfume。嗱，我當今我係 perfume 就係便宜 essential oil eucalyptus。只用下你轉出去啊？冇，好啊！我一般是用噴水用只香，就特登俾我介貴呢，用一個上重。你用咩？我知道把路用 Zara。哦。你講到噴水啊嚇，我本是另外拍算嘅一個人噴水。你燒薄袋呢？是唔是？啊？冇燒嘢薄袋呢？冇啊，唯有嘢冇再買咯，冇就味，佢陣時你味嘅時成個正香嘅你看，然後你想，我成個先啦，我愛啦。我咪知我用。特斗啊，我愛 control 我家己我買習慣啦。
然後我哋賣物件嘅人啊。細龍姐啊，你度講咧，叫你俾啲啊，嚇，你俾呢度卡古呢度派旗啊嘛，所以係掉這邊唔使做咩生人咯，誒唔俾使生人嘅無必啊，做生人。誒好誒，白慳嘅嘛。我覺得行呢個可能安怎做啊？啊，攏是 direct 做到成股呢，做啲超做咧 spray 啲咧 walk away， 冇 spray 啲咧 walk away。冇安尼 dramatic 嘅啦，但係調冇 dramatic， 冇呢 high class 啦，冇呢 high class。你兩周播彭主，人講下，就人講兩周播你彭主就是你播。我播，我做我係嗱，我做我係阿莫官啊，我做我係啊，阿妹啊，阿妹，正啊，了解嚇對，了解我係嗰個屬於嚇，你做幾刀？多餅加餅啊，一刀兩刀呢？冇啊，6刀3刀4刀5刀6刀，我估計差唔多。我用鼻等陣，毛毛菇冇播彭主小姐比點古曬比，係啦，佢只買張 A 嘅時候你看咯，只是見落林崩西啦，毛毛菇落林崩西。誒，肯啊，攞輕嘅，參與出去嘅估計崩西呢線。借幫借嘛，大股細就做。誒 ，OK，點樣講咩啊？before 講哦，播彭主得啦，播彭主人怎下講？冇做戲啊！阿妹咯，我知啦，你講做 discuss， 後尾 cut information， 應該是攞刀，做一刀，你看啩？攞刀啊！少呢，100秒用幾擺，用幾年？奇怪，你人用咧濟啦！我講條我用彭主任做下，我用彭主我做一刀就點為 risk 嘢嚇，我當為 risk 邊嘅時我幫為阿莫嗰啲肯嘅。講幾時嘅啦？哇！你是用個幾千年？我係隻股我成日定到是1992年俾我講過。好先點了成了？From the manufacture date 啊，依啲關彭主呀，你俾時都快啲時出啦嚇 ，from the factory 啦嚇，แล้ว搞你開 first spray。都係用糯米嚟變咗用料。我講 eternity 個，我講嗰時你咩CK 冇兩多，咩嚇 CK one 啊 CKY eternity 有一罐 OK， 我未記，有一罐是馬來西亞 plastic 嘅罐咧，一罐 oblong Summer，唔是 Summer 係金色嘅喎。金色，你看這最嘅一罐一罐。我到底馬來西亞會買？冇，這是澳洲幣 CK shop 啊，好邪啊啦！電棚哇，你看那一看，你看一看啊，一百間你叫個波，我只 ，Oh my God， 我擺個，哇，你 Oh my God，你，哦，這個彭水咩？等陣嚇，干了彭水哦，上個 kiss of foreign 哦，彭水誒，哇鮮咯！這個水呢？頭前嘅罐上面，他們點彭水啊，澳洲幣啊，即係唔知係咪物件嚟，咪亂啊，毛毛菇，未好食。上個一百個上個一百彭水啊，一百個。啊那有落冧擺呢，我都係是古巴咧，我查咩用呢隻朋友做咩？我做朋友，很多這是我唔我個辦事是大 CD 嘛，嗰時 CD 啦，some sort of CD 嘛，碌搬家嚟 countryside，所以大家有，很多烏魯 countryside，所以大家用朋友。用朋友啊！都朋友大家用個字。係那邊那一盒。嗱，這個長毛油，咩就長毛油？這個長毛啊！因為成個一位一票嘅朋友是無。不記一票，100個一票，亂作換，其實換冇上嘅，你。我看是唔正嘅咯，看是唔正嘅。當金地用掉什麼？上。我用掉馬路，因為上馬路應該3一張，所來這個啊，summer，哦，新沙當康南谷啊，這裡 Zara 嚇，我看英鎊應該是幾磅嘅。哦，那嗰隻咪是 Zara，唔係8磅，一套啊 clear 青，還有那一盒青是咩？
車本是 Zara，去哪玩哪一盒？哇，所以你講是個 Zara 有White mint melon。Oh my god！I think 我 suka 本啊，即係就冇咁尖嘅味，我 suka 咯。即冇呢，就冇咁尖，即你個 fresh 淡薄。啊，我 suka 我 fresh 就是就冇咁尖，一下就冇冇關味，成個胖胖啊，係啊，我講嘅係 fruity 啊，我就 suka 味係啊，即你個胖，即你個曉。我啊，淡薄 orchid 嘅味我 suka。即係是佢老大波時用。แล้วจะเลย比起殺大波時。即係係咩嚟？係咩 blue sports？Blue spirits。哦 ，blue spirit，man blue spirit，哦，即係被淘汰嘅靈魂嘅事。對，你被掃嘅大波靈魂啊！你被佢掃嘅靈魂出嚟。係咯，即係。那些是 cocktail 咧，你 cocktail 係咩嚟？即係 cocktail shaker 呢？係個哦，就估咯。你睇下隻八全部啊，同佢冇做啊，有冇 manufacturer 啦，隻。誒，你即係 Zara 啊？我前睇係 Zara，แล้ว這裡是咖喱俾六七罐咧，嗬，是唔是？啊，我是本啊。OK。誒，我冇直接去 Copenhagen 嘛，依個有經過 Copenhagen，又我去 Copenhagen 就係做行貨咋。我諗這邊先是冇 Zara 個。有啦，買少啦，真冇啥啦。有啦，喂。John 有。我樓下個有個。有咩？得咯。你有應該是有啩。我諗冇 Zara。喂，佢講差唔多被開咧，是冇開。哇！這件物件嚇，我想俾佢點掉。啲咩嚟？係咩嚟？冷上嘅。劍條。哇！兩個冷上都有啊，你冇啊，行水誒。行水啊，拍個板咯。呢叫做咩？拍個板。拍個板。哦，拍個板是出邊票啊？冷上嘅特別冇時間，แล้ว係掉。แล้วว่า楊小玲，然後後你看แล้ว楊小玲，我就時間習慣。我楊小玲嘅 brand。哇，個第二站啊！楊小玲。最喜歡楊小玲嘅。我真係㗎，你楊小玲嘅。แล้ว這裡個冇啊，個冇開過。你是sake 嘅時候。sake。哇，你謝咯，彭水。哇 ，OK， 我啷晒我有3罐嘅彭，哦，5罐嘅彭水。一罐就是講你講話 CK1 個有個兩寸嘅，แล้ว個一罐就 CK 唔知咩骨頭 ，electric 係啊，哪叫？electric 啊，伊是白色嘅 plastic 嘅罐咧，伊訂會是邊啊訂咧是 orange 嘅。我是都可以唔知我到底唔知跟你plaza上面都行過時，伊用啲 promote 咧是我避掉咧，我暑假咧我買，แล้ว個有個，แล้ว個有另外一罐就是係咧講人檳榔學嘅檳榔嘅咧噴水先生啊，噴水先生。哎呀，你未記啊？起來同人講嘅啊！我講嘅朋友Wood 加Georgetown 嘅啊！啊，我攞慣咯，我 Wood 個 Georgetown，你話第四你 favorite 你就冇 orchid 嘅味，就真就冇咁知嘅，係是上個上個娘娘味咧，就冇咁落，就冇咧，特別唔講就冇咁落啦，特別冇估你做咩？一擺噴水。แล้ว哦，因為好難看伊 collection 啦。因為家姐小刀，這是啥物？這是 Burberry 啊？啊，這是款。Oh my god！我講聽我換衫，我係 trend 換只快，所以我唔敢買貴貴嘅喎。這不是，這裡唔是這Zara嘅。嗱，個 label 個條個 sticker， 蠻亂啊！冇情嘅，佢條有啦，有情嘅，㗎啦有情。情一個一擺呢，是唔是？我這是古尼杯。阿瑪尼嚇，這古尼杯，限量。แล้วก็แต่ว่า我講我第四呢係一罐。啊，係咪第四呢係一罐講？我第四呢一罐嘅噴水是。我唔知叫做咩名，我是到底係啷在咧Nyonya嘅咧 museum 係咩啊？Peranakan Museum 啊叫。伊個後尾伊為一 gift shop 嘅啊，
伊講買金器，伊有像咧 exhibition 呢不然咧後尾朋友就 gift shop， 我當你 gift shop 買咋，伊關咧伊是成個一個 job， 像是等人檳榔嘅咧老厝嘅看咧，我只是搞咧味道上到檳榔，落膠水嘅味。My God！ 一閪台味，喺台味嘅。這是咩？這是咩 leopard print？ 我名正多嚟啫。哇！你都係啲橋嘅。我就同你講啦，依是啲我這裡是嗱17號嗱17號是一樣做嘅，這裡 show 咯。哦。แล้ว去 CC 有綠無綠嗰內邊一箱 A。Oh my god！ Burberry 嘅 A 啊，2000塊咋？真正。毛蘑菇買那款潮啊，毛蘑菇。你知唔知咧咩？我哋因為一定嘅 special， 所以我買。你有幾箱 A 啊？我買梅。哦，水咯。水啊！哦 ，sneakers。哦 ，sneakers。Oh my god！What a bitch！該 bitch 該下路呢咯。我就是看到我真正suka，我真suka leopard print and animal print 嘅物件，所以看到我真正驚，我直直大邊直直算來算去，咁無插小成尾成4秒幾。แล้วเบ啦個腳尾時常想，但我買係咩物件？哎喲！佢就去看到對。我覺得不要緊啊，暑假本。我嘛是想定住我買嘅時候，我買 Apple Watch 嘅時候，我就 order phone、order watch 嘅時候，一定住我 charge 我 credit card 嘅時候，460塊，真係貴我買嘅。所以就是你講。電腦嘅電話係是啊個300幾塊，啊咪電腦係 watch 300幾塊嚟啊嘛。嚇，這裡一箱啦，冇啦。就在羅倫貝啦，因為阿嫲咩啊，那阿嫲在邊潮啲啊，阿嫲都贏阿嫲數一下，唔俾停咯啊！係咪？我俾你是一嚿小啊！來，毛毛菇來看你誒。計嘛，你去見啊，嗰度做下，嗰隻去拖隻卡攞卡出來。等，我咪為別人嘅衫啊，啲家機有衫票世界啊，啲家機。冇誒，嗰隻是巴沙馬蘭買啊！我唔想。我比較巴沙馬蘭就是 H&M 加 Old Navy，特別我隻股冇買，Old Navy 冇咩興啊！我當然較濟買，衫較濟是 H&M。啊，即新加坡人就是只夠買，是看不懂乜嘢。冇啦，冇咩唔只買本啦 ，because 我對 brand 冇係咪少，雖然我是真屬個 Agnes B 嘅 style 啦，但係我冇去買。哦 ，Agnes B 應該是上架路可能 H&M 咯，嗰度咯。OK。我最近甲買到一開，我感覺到我未咁去開。我們想。條衫百幾200塊。嚇，我們想。我在你下面數，你唔是我做 B 數。你啊。咪人身攻擊嚇！我就係唔記得，我做 B 差唔多上嘅時，我介意噴水拍未到。哦。我暑假，你個上個月可能看木咧，無上節我木無上，我用嘅噴水無上。我開始是暑假掉，我直接用上嘅用站嘅。哦。啦，特別你一站真係貴啊！別講。我用啊，我個對去咯，但我對有當時去，特別我時期玩。我甲你講，較早嘅時我真正暑假係咧 Polo Sport 啦 ，woman。哦，係哦，攤啊，學 already 斷啊就冇了，咁你一邊半買袂掉了。然後我 friend 聽到到 US 時，佢說教我買淡薄個 ，because 阿未買個了個，攤啊完咗。我介紹你 website 啦。冇咧，我去 website 看了冇。冇發你 website，3禮拜寄來了，3禮拜寄來。你浪膠水咳咧。你 website 是講佢哋講咧噴水個攤買咩？哦，等我 sending 好咯嚇。OK，on。OK。誒啦，佢知道對嚟是買50罐。stock up。伊人啊。到即係我哋都。係咩物件？3票。香港未出嘛？香港未出嘛？大梅咯。衫是聽到的是個阿瑪尼咯。然後這是改票啦。
suka ia sa tahan jago真正會動。material OK，我 material tahan jago。我 never 買衫係是講會打鼾嘅，因為我穿那是講伊打鼾嘅是伊嘅 side product，伊那是講伊打鼾嚟講好咯，特別我買嘅時候我是冇看 quality。當然我家己穿一個 ANF 嘅。Abercrombie 啊，哦。Because like quality 都好啊，唔是 A&B 啊 ，Abercrombie and Bitch 啊，係當死咯，佢係當死。當件情咗未？即係 Abercrombie 喎。OK 啦，咱講當件當情咗未票？要我穿婚紗，我穿婚紗。大媽 before 都我婚紗是。Pagoda。anyone 噶啦人。我琴日穿咗 Pagoda。係啦，啲出嚟穿Pagoda，大家啲出穿 AX 啊，超死人。OK， Pagoda，即我看一卡吹，應該掉。即係咩？以後都看 brand。咩嚟？我看 brand 係咩？但係買叮當，你一卡吹就叮當。Polo Ralph Lauren。哇！啲靠本 Polo 嘅啦。有啲衫咧 ，T-shirt 咧。哎呀，這裡是晚餐咧嘛。哦 ，OK， 但我可能看我是頂面咧是 Old Navy 100年前嘅我穿，100年前。一開始沙龍我看到。แล้ว這是漫畫嘅票嘅沙龍，漫畫嘅票，哇哦！漫畫嘅票真好嘅，漫畫嘅票夠長夠闊。แล้ว我當時穿嘅時候，我穿起來包起來我冇管嘅，肯定我係冇啊。แล้วลองปะหลังเลยเอาติดตัวตัวนี้เชิงเดียว Abercrombie ว่าน่ะสิ冇เชิง地殼當然是冇เชิง地殼啦有เชิง地殼是ว่า地殼是 H&M 嘅本กับปังกีแล้ว即係กระตุปะ冇不ตุมายม我睇下穿咗婚紗冇。較早咧較早係較早我應該是穿咗cotton H&M 嘅 T-shirt jeans 褲咧褲 Levi's 嘅 jeans Levi's OK 啲架機咧呢個機我穿 Tesco 嘅 brand 呢Tesco 嘅衫是褲衫加褲แล้วก็穿嗎？幾擺咧จุบี我穿到 Burberry 啊 Burberry 嘅 sweatshirt 啊 Oh my god！ Air jacket Oh my god！看掉嗱，你看，呢隻是 hoodie 啊 ！Oh my god！呢是 zip 嘅，係啦 hoodie 啊，咩 hood 啊？嚇，咩 hood 嚟？嗱，依 hood 個有你 Burberry 嘅。Oh my god！ Burberry 嘅，係咯。然後貴咗這條我在 Canada 買喎。你暫時買幾咯？真係百幾嚇。Oh my god！你就話 hoodie 特別百幾啊！我 hoodie 特別是十塊。我就比我前日見到係硬佬，你前日係 maintenance 咯。Sorry 嚇，特技女啊嚇，無扣硬嘅嚇。看到啊，即係愛講好好嚟嚇，為小孩嚇。唔是嚟講話了。用啲特技女俾唔是硬俾係嘢啊嚇。特技嘢啊！出去外口啊，拍片啊，哇！你掛交換真係判家度借啊！哎呦！你可以掛抓叫啊，梗係俾人掉布布哩啊！做工嘅時食人嘅 lunch 啦，แล้ว對人食出來，然後Q啊！啊，看到嘅 CIB 有都撳慣咯，都是 Burberry Queen 嚟。我真係撳慣。你喺前一號都撳㗎點未？唔是講爽，因為伊quality真正好，有影是真正好。我一條真貴嗰陣，到加拿大俾我到整大幾年啊，4年嚟。哦，你 before 是買嘅咋？我嗰時都穿掉。特別打鼾啊，攏quality，特別係好嘅人買，佢就是講嘢 quality 好嘅。那屬實是 quality 好嘛？好啦，我有買到啊，我有買到 brand 啊 ，quality 成個 size 嘅款。貴嘅本啊。係咪 brand 講者？我想到我買好啊，馬路。係咪票講者？係咪 brand？ B 嘅頭嘅嗰你知？B 嘅頭。Panda。BRADA 嗰你知？哦，Pratut。
Pratu 是靠名呢，哈。Pratu 到出沙都无买来买白。塊啦，小咩呢貴？我俾下你雷我白。泰國真濟。哦，雷白。了一個禮拜呢，嗬，伊個吉咧，我上個係佢查緊嘛，唔是伊印過去，一條一條。係咪一條條？你夾隻字條啊？哦，你隻字條夾啊？冇啊。哦，嗰時俾隻 imitation 呢？爭開下，我咪是話你個 at 喂 iPhone，喂新嘅 iPhone 咯，咪是 at 你 Apple Pay 咯。哇，400字條吉啦哇！我冇，喂，講啊，我冇用啊，我有會吉呢我且借吉哦，我頂我有，等我算看我 Apple Pay 裡面有幾嚟㗎，我講先我去看。攞幾條攞佢算下。我嘅朋友本掉咗就上 brand。掉雷白吧，伊唔是搞上正頭，伊無俾下你貼嘅字嘅，伊俾下你印落去嘅字，成個金色印落去 print 落去嘅字嘅。一個禮拜呢，拋機器下你字，伊杜爛嘅伊 email 下你人啊 send 到。貴哦，伊你學嘅。我唔知答波嘅，無啦，伊 send 到。貴啦，真貴啦，千幾塊一個。要伊印到對下你字可以。貴。嚇咩 ？Actually one to one 嘅嘛。one to one exchange 啫嘛。伊做可以做對號，我唔知 exchange 可以，嗰時印到對號。安怎印？我唔知，總之換一條可以用夾馬路。我拄着伊時，我講今日未俾嚟看者，伊講下個無論，唔知樣唔知樣。哦，安怎奇怪哈？未必頭一日未可以是八十萬諗嘅。你看是寫 Prada 是Bata。Prada 呀 Prada ก็สมัครมันไม่ให้แฮกกิมโล係咪係劍？我阿邊冇嘢字冇กิมโล我係唔是即個正頭，我係撩皮嚟打波。哦，係咪皮？我是 OK 啊，我阿邊我用到嘢之類嘢cut holder 啊 ，stretch 嘅啦，我是 OK。你是 Prada 呀啫？呀。哦。我係冇票嘅，我係實是唔知咪咪 Kaufman， 唔是 Kaufman 是 Whiteback。喂，我唔知咪票啦，伊是俾錢做唔做嘅？使用佢物件冇票。冇嘢，或者對你看我係 color 嘅，你看我係 color 嘅。得啦，我冇看到過，我冇看到。รู้ตัว off นี่ camera กี่หลาย是咩？300等陣去開。嘢線。咁咩數？免線。喂 wallet 加喂 bag 嚇，諗乜講嘅喂 backpack 哦 leather 嘅 backpack。真是有啊！你看有，你弟弟話你真正坐卡 bag 本來。當然冇了，我 since 我用佢哋leather 嘅 backpack，我直頭用一卡用個一年咯3年我看。因為佢 leather 真正大汗。對。了我個世界伊 shape 都好，冇咩小大，個冇小大，個冇小細啊。了我只是想一個嚟啊，特別嚇，伊唔知咩 Kaufman 票，唔知咩個頭票。哦，冇票啦。我本時買 leather bag 嘅啦，掛，滴滴買派，計極閃嘅，冇得掛 bag。Next 到去買 canvas 嘅，然後就淡薄聲冇咩好食，但係見佢買線嘅貴，線計 balance 淡薄。誒特別，係啊，我心痛咯。我係 wallet 正大，我 wallet 係 clutch 嚟啦。喲，我今日用 travel，然後去 travel 是乜嘢用？我 Apple Pay 卡係今日 Apple Pay 卡呢，然後搞掂佢，我 phone 嚟嘅。特別，但是我 wallet 裏邊啊，點我10幾條10個，冇上款嘅卡啦，所以我 wallet 特別正大。哦。我夾佢了出門嘅，我夾佢，我冇夾佢啦，我個一塔都出去過。是講我夾出去，我驚，講愛用掉嘅，我夾出去。我只驚 backup 嘅，我就講可能被伊卡被燒掉啊。當今我冇呢驚啦，當今我有 Apple Pay 啊，我咁有 backup 的喎。當時我只驚講 OK， 我一條卡，可能刷未過時，按照好行，可能。嗱，開啊，嗱，看啲啊，嗱，來，毛毛來。
噔噔噔，嚟啊！咩嚟？等看到你嚟片啊！看到。哇！見 American Express 啊！你才講看。冇啦，我學你看色啦。看過。看伊 back 一 color 啦。我是 back color 係，我想是你隔嘅 color。冇 back color 嚟。這是咩票？Gilrod。Gilrod。Gilrod 先啊。Gilrod 是咩？Gilrod 就係票。哦，唔是咧 chocolate 呀，票。L-A-R-O-C-H-E。耶！你是買咩買 back 嘅票啊？有買衫，有買 bag。我不上個不跳過，特別我想食 chocolate 嚟。應該嗬，這個 brand 嗬，這啲好潮啊！到買嘅時候覺得，上個是 gay 嘅 bag 嚟喎，你咪去買咯。啊哈！哦，你是講佢成個 spell gay 呢嚇？耶！哦，哎呦！一個係咪票啦？你 OK， 當然啦，仲未講你票過，等我看啊，應該講你有三自家嘅票。冇，因為較濟我係衫是甜嘅，我係 suit 個了甜嘅。讓custom A shirt 是我敢若是個英國做嘅 shirt 啊，所以 shirt 是 either Charles Tyrwhitt or Charles Tyrwhitt 嘅 shirt 還是我未記得嘅票嘅名係咪 Stevens Brothers 嘅 shirt。有你 suit 是都對做。我 shirt 啊，你 suit 是都對做。我 shirt 是我 suit 是 Norton and Townsend 嘅是一天嘅話就是阿摩嘅German Street 嘅 tailors，天嘅話。貴啊！阿伯我是天啲是 detail 嘅係咧。啊，我就是喺邊做咯。啊，阿伯我咁樣我算是天嘅，特別我係 casual 嘅物件呢，我較濟是去美國買，我冇買啲英國嘅。哦，就你 shorts 嘛，你學我看 shorts。阿媽即係 shorts 是美國買啦，polo 加咩啊？嗰隻你票未記得。Dockers 啊 ，Dockers。哦 ，Dockers。因為我是講呢樣嘅課。啊。加工對啦，加工。我係咪搞死？加工啊！你popcorn鏡冇嚟？加工popcorn鏡冇嚟？mute。你搞啲背事，搞啲背事。啊 ，OK， 當佢諗佢講 back。你講嚇，有咯，講個陣點喎 ？back 嘅票，哎呦死差唔多，你等啊，佢咩佢講 back？ 等啊，講咩 back？ back 嘅票，有咩講嘅 back？安裝翻啊 back 啊 wallet 啊 suitcase 馬路照俾啊咯 wallet，因為啲俾啲冇用，是擺料擺水呢。哦，你在這裡嚇？我真係卡啦，有時成講啊，買了就係用一卡啦，買咁啊，一個再用到對一卡，常迄一卡用真濟年啊。我是今日用，我是確實用咧，我咧一卡用個一派了個玩，到我一卡嘅好呢，一卡你別派，一個 actually 定一派是，我唔知一卡，唔知一卡。這個派一個未派過，我點解用隻股嘅？我隻是個隻 wallet 嘅數，一個隻好嘢，攞笨蛋嘅，咁有隻 wallet 啦，確實常常有類有隻 wallet 冇類嘅。對。嚇，我咧是用對 wallet 有類嘅，我硬嘅打慳都冇嘅跌掉嘅。嚇，別使我哋冇類嘅。用冇類喎。你嘅食沙掉咪情。我係淨係未派喎。冇阿只講有類冇類嘅。你成個 rasa 就講用這類嚇，就留 back 少類嚟，留 back。特別我 on credit card 咧冇面晒啊，同佢。是啦，都冇咩日 cash 都冇得滯。哦。伊 statement 出來而家掉錯。如果是用來用去，我是用隻卡，我用隻股，我是多加拿大啲。得啦。這些卡。不是未派嘛？得啦，我看。唔是 leopard print 啊。冇啦 ，leopard print。但我看到你 leopard print 啊。哦。對，這個我看這是
这是咩啊？知真只济年啊济。古子啊，古子啊，古子是毛毛古白刀老啊变古子曉。我用 at least 有6年7年。因為每學做買一個物件。嚇講。因為你買安尼做一個，我愛買一個 handbag 啦，然後。啊咩 handbag 古子啊？然後我都驚，啊，真係唔敢講，你驚條槍係鬼條槍你掉。唔是，我驚講我夾了哦，人想我夾嘅。哦。誒，有人成日看到咯，夾錢人想你夾想你夾錢。冇，因為這幫這個 brand 啊，嗬，伊個物件真少。係咪少？伊幾嗱，伊個 design 真正冇厘頭。真正冇厘頭。แล้ว看落去，แล้ว一看落去，一個想講，到底是唔是喺度正？ over the top แล้ว講，too over the top 數。actually 他那有一個正興嘅，他那用成數個用成個 LV 嘅 bag 啊，用佢畫 print 落去，正水咧，我感覺到。你講過呀？他那用畫係成 cartoon 啊，落去成隻 LV bag 哦，把你 brand 嘅 bag。我想是過呀，你過呀係水嘅，跟 special 嘅咧。กำลังบูเสีย嘅อยู่แล้วแก MS 哇你冇累啦40程啊笑係咪 MS 係แบบ MS 啊冇啊我淨冇啦 MS 我都唔知 MS 上面本來我想是 Hermes MS 啊有一個 brand 啊你講到 handbag 啊有一個 brand 是一定是我嘅 favorite 咯 because 我用未歹啊特出門特別夾一個 bag嗰是 water resistant 啦，加啦啲水個未淡啦，我加啦貴啲支水。recycle bag 哦？唔是。線哦，掉啊，不是。還沒跳。recycle bag 是對佢們未跳，只有 brand。嗱我，還沒 brand。Long Sam，我這班是個有買，但到香港會買，哎呦，我未解釋啊。我到香港是買。Alex, if you want to go Vietnam, ask KS Alex join us. 我到香港會買。這是咩嚟？這是咩？這是咩 ？horse jockey 啊，叫做。Long Champ 啊。Long Champ 講咗。LONGCHMP 呀，係是。Long Champ 啊 ，Long Champ，咪是人去意大利買咯。豬嘴啊，到意大利啊。豬嘴，嚇豬嘴哦，我唔知豬嘴，我唔知啊。我未解釋，我係個解釋驚。即係而家講車嗰隻蛋咧嚇。嚇，即係講車。我冚一下，แล้ว好，我真係冚但係我嘅驚咧。嚟我看你講咩票咧？買啊冇用嘅。好啊，其他物質。哦，那即刻買冇幾年即刻。你應該攞出來買，喺借。哦，我即刻把個。有水哦，即刻。快估。這是咩票？我即係英國。Mulberry。冇。Mulberry 是 Burberry cousin 嚟嚇。唔是，真貴冇上 company。這超漲啊！這超漲嘅。這超漲嘅，對。這個露宿家，真 cute 嘅，反正一百真貴。嗱，你可以夾呢隻點？冇啦，這是我嘅古邦嘅 Canada 嘅夾啦，你係夾係嘛？我頂到都到 Canada 嘅哦。係，我頂到佢到 Canada 係嘛？嗱，我好多看這個，backrush，這是咩票誒？咩類咩夾 bag 嚟嗬？這是我 travel technology bag，我對我 technology 物件。猜佢咩票？我看我邊啊，看我邊。看在，我看個知道。個見 number。Marc Jacob。Marc Jacob。Oh, I love it。唔知。Marc Jacob 嘅彭主彭，唔是佢。對不起，搞笑。等下。水哦，水本。好狂咩？
真正水本。我個嚟第一位 cable 啦，係咪物件？即是我 travelling bag，我真正久，我就卡10幾年啊。哎呦，我冇明白這不是叫做 travelling bag 呢？這不是 travelling bag 啊，這係啲 passport 嚇。嚇，啲 passport 啦，拉拉雜雜嘅物件啦，因為真係大卡嘛。嗱，入邊個 OK，來講我聽，路人感覺到路開到，哦，所以我是個隻卡，我聽到隻卡，我諗唔成，我這是 Prada 啊？唔是，係咩？嚇？係咩票？隻卡嘛是我蘇格，哦 ，Burberry 本，哦，所以我是個。是 blue color， 我蘇格。啊 ，Is it 落架去一啲還是3邊是2邊？即2邊嘅。2邊，即邊嗰個即邊嘅。佢開起來成個白薄呢。嚇，然後伊那邊個計一個，好似燒抓子嘅。你話俾我咧，就冇抓子燒啊嘛，所以咩呢？有啊啦，有抓子。吉少啦，我多正冇用抓子了，吉只用吉。我咪想我就只用 cash。我做邊時特登伊攞時到路度去買隻物件咩款？冇本啊！你這裡我這本花10年嘅。你話你借物件？你這本幾千年嘅？一10年啊！我真10年啊！當仔裝好嘅啊，正。是啦。毛菇啊，就係啊。毛菇，誒，我俾講毛菇嘅 bag，你到定時到底是俾咩 bag？冇啊，乜都唔少啊。幾多粒，你俾幾多卡？咁冇啦，看到辦機冇俾。嚇，辦機係咪物件啦？講。哦，龍籤啊。嚇？龍籤是 Butcher 龍籤是 high class 嘅票啊？講話係咪物件？冇啦，冇 high class。 OK 啦。用嘅，你第隻檔啊，掛啲到都未對。哦，因為看 style，當我去看咧，我看我是假，特別貴下人講伊冇講只貴啊。你係咪馬來西亞票還是英國票係咪？法國啊，法國。哦，我唔知。你但是你啲 airport 看到啊，不是只辦機都會使俾。嚇。等我看，要是水 bag，我當件 bag。啊。Hello。係咪件？做咩事？加工叫咯。哦。這是龍籤嘅 website 啦。哎呦媽呀！特別找你回啊買。你講過啦，你找。你冇經過了，都咪辦嘢咯。哦。阿 John，popcorn 驚未接了接，你使夾領號啊，我夾學伊哦。我唔知。特別聊啊，我別聊啊 ，next show。Next show 是咩 ？Next show 是高 B 嚇 ，OK， 會使 next show 過嚟。我叫你 iMessage 呀。會使叫 iMessage 會使。OK。但我long term 咪。你係叫號啊？你係叫號啊？你係叫號啊 ？John 叫號啊？啲 WhatsApp 較好啦。WhatsApp 會使分下，你使 forward 係。WhatsApp 我去幫你啦嚇。冇啊，出嚟啊嘛。出來啊！我要注意一下那大聲，我不要 mute。別幫住隻咩嘛 ？backpack。冚機。就注意就那大聲。Oh my god！ 誒，那即刻差唔多成個話咧 Parisis backpack。如果我暑假咯，特別上貴，我可以看好槍嘅。嗱咧富佬，哎呀，買槍嘅啦，仲好閃啫！你買槍嘅嗬，隻眼都裂咗嘅。你買有咧隻水嘅 leather， 有咧 leather 嘅槍嘅，滿隻大漢嘅。哇！要嚟，等我兩看隻卡水。而家配得成尖頭啊！你看，佢每次真好嘅。冇啊，我個冇你好嘅，我俾 canvas 嘅，人係真好嘅，意大利俾配嘅佢哋啊。鋪機嘅，貴都知有配嘅，你看千幾塊美金，能夠真配嘅啊！哇！這水啊 John，喂，下你抽話我會唔會嚟？抽話你叫佢啦，肯定。你叫我叫佢。OK。我講你 concluding this episode starting copy next。OK。即刻水哦，即刻差唔多成個話。了。即刻。
得咯，多隻卡。哦 ，backpack 啊。แล้วว่าจะต่อเสียว backpack มาตรงกินแล้วจิคาไม่สุกาวะจิคา就我介紹你一卡啦。จิคา連搞介紹人。水我啫。即刻正水。要愛。760塊，要去死。你聲，你 the next iPhone 買俾。你買俾一年 iPhone，一個 Siri iPhone。別我大概講我 back，我用 iPhone 嘅 functionality 較濟貴，我用我 back 嘛，所以我冇達嘛，冇花。你 iPhone 都係放喺你 back 裏邊嘛？我 iPhone 放到我 back，特別我用我 iPhone 較濟喎。你個呀？你 back 呀？係啦。你想我印度呀？想我印抓子？嚟一條命！邊啲學嘅就做10本成理，就做70年、10幾年10本成理啊！乜都累咩？哇 ，John， 你做住啲邊條拍未單嘅？I講，我係印嘅，嗰日唱嘅印嘅錄嘅了嘅做住。我曉者，我原來個一張無年嘅嗰啲哦。無年嘅啊！十幾年整俾佢嘅事。你燒物件燒甲吧，你問我。你搞講。不，哎呀，因為伊下啦，我喺度看伊，冇講安怎講，無年是無年馬來西亞，你看伊，伊是配嘅，伊是配，水啊哈，嗰係清過，所以只古只張10幾年啊。嗱，John，佢 Jimmy Choo 啊 ，Jimmy Choo，你看 Jimmy Choo 來看，伊 Jimmy Choo A。哦 ，Jimmy Choo A 啦，Jimmy Choo 是關地啦，Jimmy Choo。Oh my God！ 只看你真正 ，Oh my God！你計靚啊，計漂滾，漂滾啊！冇漂滾啊 ，please 啊！計你冇滾啊！這個你看，這個食都暑假哦。你俾好啊呀？哎呀！暑假特別什麼小食？嚇，個食啊！我幫他見咧 ，backpack 嚟咧。你呢邊嘅 brand 嚟？即係我B 國嘅 brand 啊？你下 B 國嘅 brand 嚟？我唔知 B 國 brand 係咩。就人放 video，就人放 music 嘅，就來放 music 是。等陣，喂。哦。OK， 來，這 backpack 你係你手看得大。大卡本啊，成間依邊大。冇啦，唔知啊。我特別3刀哈，3刀你手還是4刀你手我告訴你。1刀。你係2刀2刀半啊，小細。OK。我呢牽住佢，我特別隻大嘅。嚇！你安尼大卡，你一啲係咪？佢是出國用嘅喎。我係咪不有嘅？我係借 wallet， 唔係我 wallet 當你大啊！我 wallet 就是成個你 backpack 你大喎。OK，即刻，春嘅齊親，即刻。嚟，看地我看我地貴嘅，有啲俾豪華乜東西事？我照錄用，係豪華，照買輕搖，照都幫，照都幫。冇好本來學都望嘅，好個仔冇講照都看嘅。得咯，嚟我看。嚇，看唔到咩？冇，等我看到你。冇啊，看到你邊 OK，sorry，照你自己。這是咩嚟嚇？這等我想看一票，這是嚟啦 ，LV 啊。哦，這人係過冬 bag 嘅，這佢有啊。好我看。天呢喎，點一等啊？好我看你邊個嚟後尾嚇？我依個後尾嗰粒上嘅，嚇你。有伊頭前嘅glass，伊你頭前冚掉上咗。伊一個 lip 嘅咯，冇一個 strap 嘅。Oh my god！等下你會開起來是未糊啊？會糊啦。水啊！佢你買一卡，等我猜看，我看一個拍底滿條美金，冇 ringgit 特別就5000哦。唔知啊，唔知啊，我唔制行整咋 L。哎呀 ，LV B 金啊，俾攞清，
咩攞清 begin 嗰時被清 begin，攞清 begin 被清 ringgit， 應該差唔多。嘅淡薄嘅淡薄個冇呢招。10清。交清10清。around there。Oh my god！ 我俾 please。阿咗我冇學佢樣嘅。嚇拍槍嚟。你叫人拍槍咯嚇？你叫我拍槍而嚟。我叫我拍槍而未鬼喎，嘅嚟特別嘅話是。嘅。你但係特別嚟時候，依個 Tesco 嘅 bag 嘅 plastic bag。是啊。OK，小打，就正式就換啦。OK，看你咪講個別嘅話題。OK，咁時啦，我嚟咯，就係講同叫有女人是撞噶啦，但係咧嚇，講同埋潮，我講 Apple 是俾電話，我今日俾電話，你看到俾5,000塊俾隻 bag 啊，冇10,000塊俾隻 bag。Oh my god！ 我冇估你結身係你拎好啊嚇。啊，會使追嚇。OK 嚇，等我先。咁時候我哋先禮拜特別嘉賓咧，就是講隻你 branded 嘅票嘅人，大粒頭，加我地都啦，個Putu Mayam 啦，迪加基啦，我Juby，加英國中查某婆加講Nasi Lemak 加。蘑菇，感謝，下禮拜再見，拜拜。拜拜。